봐. 어? 언제 어떻게 된 거야? 하루에 술 마셔도 빠지는 사람이 없어. 그거 이상 안 먹어도 빠지는 거야. 근데 이게 좀 더 촉촉한 것 같은데? 먹어봐. 뭐 얘기하는지 잘 모르겠는데? 있어. 좀 위에 있다고. 좀 짠데 괜찮아? 색 세고 있어? 내가 왜 그래? 응. 저기 같아. 59, 60, 61, 동남아 요리. 먹을 걸 아마? 이렇게 해먹을 수 있는 게 신기하다. 괜찮은데? 좀 청양 넣으면 더 맛있을 것 같은데. 대로. 알았어. 사봤는데 먹을래?
나 끝이야. 끝이야. 맛있네. 맛있다 이거. 왜? 너 먹여달라고? 오빠도 먹고 너도 먹으면 되지. 포크 어딨어? 우와, 되잖아. 카메라 있다. 이쁜 짓 해봐, 이쁜 짓.